చూస్తారు, వీడియో యూట్యూబ్ లో చూడొచ్చు. ఓన్లీ డబ్బే మాట్లాడుతున్నారు, డబ్బే కట్టమని అడుగుతారంటే అది స్కీమ్. అది స్టార్ట్ అయినప్పుడు స్కీమ్ లెక్క స్టార్ట్ అవుతుంది, ఎండ్ అయిన తర్వాత స్కామ్ లెక్క ఎండ్ అవుతుంది. ఆయన వచ్చి నా ప్రొడక్ట్ స్టేటస్ లో పెట్టుకో, రోజు నువ్వు స్టేటస్ లో పెట్టుకొని చూస్తా ఉండు, డైలీ పడుతుంది నీకు అని అంటారు. అన్నిటికీ అదే పెడతారు, ఇవన్నీ ఫ్రాడ్ ఫేక్. చైన్ సిస్టమ్ అనగానే ఫ్రాడ్ అంటారు. సరే నీకు ఎట్లా విలువాలనిపిస్తే అట్లా పిలుస్తుంది. డబ్బు తీసుకొని ప్రొడక్ట్ ప్రమోట్ చేస్తాం లేదు. ఎవరు వచ్చినా, మీరు వచ్చినా, నేను వచ్చినా ముందు ప్రొడక్ట్ వాడాలి, ఆ క్వాలిటీ సాటిస్ఫై అయినాకనే ముందుకెళ్తుంది. కాబట్టి కస్టమర్ సాటిస్ఫాక్షన్ మీద జరిగే బిజినెస్ కాబట్టి అడ్వర్టైజ్మెంట్ ఇవ్వరు. నీకు ఎంత వచ్చిందా, నీ కార్ ఫేక్, నీకు అది ఫేక్, రండి ఉరికి రండి, మీకు అందరికి కార్లు వస్తాయి, లక్షలు. సో కాస్ట్లీ అన్న మీ మాటకి ఒకటే ఆన్సర్, కాస్ట్లీ డెఫినెట్ గా ఉంటది, క్వాలిటీ కూడా అదే స్థాయిలో ఉంటుంది. మనం వెస్టీజ్ లోనే ఎందుకు జాయిన్ అవ్వాలి? నెంబర్ 1, కంపెనీ మేనేజ్మెంట్ చూడాలి, ప్రొడక్ట్ క్వాలిటీ